स्वस्ति नो बृहस्पतिर्दधातु ओम शांति ओम शांति ओम शांति ओम पृथ्वी शांति ओम भूमि शांति ओम अंतरिक्ष शांति ओम दोष शांति ओम शांति देव शांति शांति देव शांति ओम शांति देव शांति জানি না তো আমি কিছু হ্যাঁ তারাই তো আমি কিছু শঙ্করটা ভাই ওই ছাত্রী একটু পিছিয়ে তো সন্ধ্যা ওই ওই ছাত্রী আয় সামনে যায় না পিছিয়ে নিয়ে একটু ঠিক আছে দিদি একটু ঘুমটা কমাই দেন দিদি পর্দাটা একটু লাগাই দেন না পর্দাটা এটা এটা তো না না ওটা থাক দেন